네, 안녕하십니까? 저는 이번 제22회 보아즈 빅데이터 컨퍼런스에서 멀티레이블 long sound classification based on self-supervised learning을 주제로 발표를 맡은 팀 청진스의 팀장 심현석입니다. 저희 팀은 저 심현석, 그리고 김경민 학생, 성혜빈 학생, 손병호 학생, 이적 학생, 총 5명의 학생들로 구성되어 있습니다. 저희 5명 모두 시계열 데이터에 대해서 관심을 많이 갖고 있었는데요. 그래서 저희는 6개월 동안 시계열 데이터 중 소리 데이터, 그리고 그 중에서도 청지능 데이터에 대해서 집중적으로 공부하였습니다. 먼저 청지능 도면에 대해서 소개해드리겠습니다. 2020년 WHO에서 발표한 전 세계 10대 사망 원인 중 3위는 만성 폐쇄성 폐질환이었습니다. 호흡기 질환에 대한 관심이 높아지고 있음에도 불구하고 청진의 특성상 초기 단계에서의 정확한 진단은 여전히 어려운 실정입니다. 디지털 청진기와 다양한 녹음 장치의 발전으로 호흡음을 손쉽게 수집할 수 있게 되었으며, 이러한 디지털화된 호흡음 데이터를 기반으로 환자의 호흡기 질환을 판별하는 딥러닝 기반 진단 기술에 대한 연구가 활발히 진행되고 있습니다. 그런데 의료 데이터에서는 수집과 라벨링 모두 제약이 존재하는데요. 의료 분야에서는 환자와 장비의 특성이 데이터에 영향을 줄 수 있기 때문에 과적합의 위험이 높고 일반화도 어렵습니다. 따라서 레이블에 의존하지 않고 본질적인 표현을 학습할 수 있는 자기지도 학습을 접목한 딥러닝 연구가 최근 활발히 이루어지고 있습니다. 자기지도 학습은 비지도 학습의 일종인데요. 지도 학습과는 달리 비용이 많이 드는 라벨링 없이 데이터의 구조적 특징을 활용할 수 있습니다. 그리고 이 기법은 데이터 라벨링이 전문가에 이루어져 레이블 데이터가 제한적인 의료 분야에서 효율적인 표현 학습 수단으로 활용될 수 있습니다. 자기지도 학습에는 대표적으로 컨텍스트 러닝, 클러스터링 메소드가 존재합니다. 이 방법론은 크래클, 휘즈, 보스를 서로 개별적인 클래스로 간주하여 데이터를 훈련하는데요. 여기서 크래클과 휘즈는 청진음 중 비정상 호흡음의 대표적인 종류입니다. 그런데 보스, 즉 크래클과 휘즈가 동시에 나타나는 청진음은 이 크래클과 휘즈만의 복합적인 특성을 가지고 있기 때문에 기존의 SSL 연구에서는 이들을 모두 개별적인 클래스로 간주하는 이런 특성이 지금 이 청진음의 복잡한 관계를 고려하지 못한다는 문제가 존재합니다. 그래서 클래스 간 경계가 불분명해지기 때문에 청진음에서는 효과적인 표현 학습이 어려운데요. 저희는 이러한 문제에서 아이디어를 얻어서 데이터 인베딩만으로 학습하는 셀프 슈퍼바이즈 러닝 프레임워크를 기반으로 크래클과 휘즈의 구조적 특성을 반영한 멀티 레이블 호흡음 분류 모델을 설계하려고 하였습니다. 네, 다음으로 데이터 소개입니다. 저희가 사용한 데이터셋은 ICBHI 2017 챌린지 데이터셋입니다. 지금 태글에서도 받을 수 있는데요. 이 데이터셋은 총 920개의 청진음 파일로 구성되어 있고 126명의 환자로부터 수집되었습니다. 아동, 성인, 노인 등 다양한 연령대의 환자들로부터 청진음이 수집되었습니다. 보시는 것처럼 크래클, 휘즈, 그리고 보스에 대해서 이 레이블들이 고르게 분포하지 않고 불균형 데이터로 나타나는 것을 확인할 수 있습니다. ICB-2 2007 데이터셋에서는 공식적으로 트레인 테스트 스플릿 기준이 제공되고 있습니다. 약 60%는 트레인 셋, 그리고 40%는 테스트 셋으로 구성되어 있습니다. 저희도 이 공식적인 스플릿 기준을 그대로 사용하여서 모델을 훈련하였습니다. 또한 이 ICB-2 데이터를 활용한 분류 모델에서 이 성능을 비교하고자 하기 위해서 여기 데이터 제공처에서는 공식적인 성능 지표를 제공하였습니다. ICB-2 스코어라 부르는데 이거는 민감도와 특이도의 평균으로 정의됩니다. 여기서 민감도란 아까 말씀드린 이상호흡음, 크래클, 휘즈, 보스에 대해서 올바르게 분류한 비율을 의미하고요. 특이도는 정상호흡음인 노멀에 대해서 올바르게 분류한 비율을 의미합니다. 그리고 이 두 가지를 평균 낸 것이 ICBHI 스코어입니다. 네. 그리고 다음으로 저희는 이 데이터를 어떻게 전처리하냐면은 멜 스펙트로그램이라는 방법으로 전처리하였습니다. 이것은 오디오 신호를 짧은 구간을 나눈 뒤 각 구간에 대해 FFT를 적용하여 시각화한 그래프인데요. 멜 스펙트로그램은 시간 정보와 주파수 정보를 동시에 보존하며 인간의 청각 특성을 반영한 멜 스케일을 사용합니다. 이를 사용하면 시각적 패턴 기반 학습과 다양한 증강이 가능합니다. 저희 프로젝트에서도
이거를 이제 인풋 데이터의 형식으로 채택하고 딥러닝 학습을 수행하였습니다. 그리고 전체 데이터의 평균, 트레인 데이터의 평균과 표준 편차를 기준으로 정규화하는 글로벌 노멀라이제이션을 적용하였습니다. 다음으로 구현 및 분석입니다. 먼저 대조학습에 대해서 말씀드리겠습니다. 아까 말씀드렸는데 대조학습은 서로 유사한 샘플들은 가깝게, 다른 샘플들은 멀게, 멀리 떨어지도록 인베딩 공간에서 학습하는 기법입니다. 그래서 샘플들 내에서 가깝도록 만들어주고 싶어하는 포지티브 페어랑 멀리 떨어지도록 만들어주고 싶어하는 네거티브 페어를 선정해가지고 이들끼리는 가까워지거나 멀어지도록 학습을 유도하여 모델이 샘플 간의 유사도 구조를 효과적으로 표현할 수 있도록 하는 방법입니다. 저희가 이 대조학습을 기반으로 전체적인 학습을 구성하였는데 첫 번째 방법은 멀티레이블 셀프 슈퍼바이즈드 러닝입니다. 저희 대표적인 SSL 프레임워크로는 모코, 바이얼, 스와브 등의 방법이 존재하는데 이들은 대규모 이미지 데이터를 기반으로 표현을 사전 학습한 후 소규모 라벨 데이비트로 다운스트림 태스크를 수행하는 2단계 접근을 따릅니다. 저희도 처음에 대표적인 이 방법들을 사용해가지고 사전 실험을 해보았는데 ICBH 스코어가 약 40점대 밖에 머무르지 않았습니다. 그래서 저희의 제한된 컴퓨팅 자원과 학습 시간 등을 고려할 때 이들 중 가장 경량 구조를 갖는 모코를 베이스라인 프레임워크로 삼았습니다. 특히 모코는 큐 베이스 네거티브 샘플링 구조를 이용해서 학습 효율을 높일 수 있다는 점에서 청지능과 같은 특수 목적 데이터를 활용하는 본 프로젝트 환경에 적합하다고 판단하였습니다. 이제 첫 번째 방법론인 이제 멀티레이블 셀프 슈퍼바이즈드 러닝에 대해서 말씀드리겠습니다. 저희 모티베이션입니다. 기존의 모코라는 방식은 동일한 이미지를 서로 다른 방식으로 변형한 단 하나의 포지티브 페어만 정의하고 그 외의 모든 샘플은 네거티브로 감지합니다. 그래서 이미지 기반 데이터에 대해서는 그래도 일정 수준의 성능을 보일 수 있는데 청지능과 같이 시간 주파수 영역에서 다양한 국소적 유사성이 존재하는 복잡한 음향 신호에는 적절하지 않을 수 있습니다. 그리고 청지능은 하나의 사이클 내에서도 특정 구간은 정상 호흡과 유사하고 또 다른 구간은 비정상적인 호흡분 패턴을 포함할 수 있기 때문에 단일한 포지티브 페어를 기준으로 모든 학습을 수행하는 기존 모코 방식은 정보 손실이 발생할 수밖에 없습니다. 그래서 저희는 다양한 포지티브 페어 간의 관계를 학습하여 인베딩 공간에서 보다 유의미한 표현을 학습하는 것이 목적이었는데요. 본 프로젝트의 핵심 아이디어는 기존의 단일 포지티브 페어 방식에서 벗어나 하나의 앵커에 대해 복수의 포지티브 샘플을 허용하고 이들과의 거리를 동시에 최소화하는 학습 구조를 도입하는 것입니다. 그래서 인베딩 스페이스 상에서 유사한 호흡음 특징이 보다 잘 뭉쳐지도록 하여 표현된 인베딩의 분별력을 향상시키고 다운스트림 태스크에서의 성능 개선을 도모합니다. 그리고 이러한 이제 다중 포지티브 기반의 대조학습 구조는 특히 청지능처럼 복잡하고 중첩된 레이블 특성을 지닌 데이터에 대해서 효과적으로 작용할 수 있습니다. 지금 말씀드린 이 학습 구조는 이제 모코 기반의 멀티레이블 셀프 슈퍼바이즈드 러닝이라는 논문을 저희가 서치를 하였고 이 논문의 프레임워크를 기반으로 저희 청지능 태스크에 적용해 본 것입니다. 그래서 이 논문에서는 어떤 방법을 사용했는지 말씀드리겠습니다. 이제 위 그림은 모코 방식의 멀티레이블 정보를 결합한 셀프 슈퍼바이즈드 학습 구조로 크게 사전학습, 파인튜닝 두 단계로 구성됩니다. 먼저 샘플링 레이트를 통일해서 웨이브폼을 리샘플링한 후 길이가 너무 짧으면 반복하고 패딩을 하고 너무 길면 크롭을 해서 8초 길이로 통일했습니다. 그리고 이 8초 길이로 통일된 청지능 데이터를 멜 스펙트로그램으로 변환하였습니다. 그리고 이게 모델 인풋이 되는데요. 사전학습 단계에서는 입력 멜 스펙트로그램의 동일한 방식의 증강을 두 번 적용합니다. 이때 랜덤 마스킹 등 비결정적인 요소로 인해서 서로 다른 부분이 변형되면서 두 개의 상이한 입력 뷰1과 뷰2가 생성됩니다. 뷰1을 베이스 인코더에 통과시켜 G1을 생성하고 뷰2는 모멘텀 인코더를 통과시켜 G2를 얻습니다. 여기서 모멘텀 인코더란 베이스 인코더의 가중치를 일정 비율을 따라가면 천천히 업데이트하는 구조입니다. 그래서 이 두 개의 인코더는 뭐 똑같이 CNN일 수는 있지만은 둘 다 별개의 인코더가 되는 것입니다. 그리고 G1과 G2는 각각 MLP 프로젝트를 통과해서 최종 인베딩인 G1과 G2를 얻습니다. G2는 잘못되어 있는데
G2는 QG에 들어가고 그 다음에 G2는 QG에 들어갑니다. 그렇게 해서 Q는 고정된 크기를 유지하면서 새로운 벡터를 인Q하고 오래된 벡터를 DQ하는 방식으로 갱신됩니다. QG에서 G1과 가장 가까운 K개의 G2를 선택해서 바이너리 수도 레이블 Y를 생성합니다. 선택된 K는 1로 나머지는 0으로 설정합니다. 그리고 G1과 Q 내의 벡터 유서들을 기반으로 G1을 QG와 내적하여 로짓을 계산하고 BC 로스를 적용하여 수도 레이블 Y와 로짓 P 간의 차이를 최소화하는 방향으로 학습이 진행됩니다. 다들 많이 아시는 BC 로스인데요. 여기에 들어가는 Y가 지금 정의한 수도 레이블 Y가 되는 것입니다. 이때 이 BC 로스는 상위 K개 Q 내에 유사한 샘플들을 모두 포지티브로 간주해서 다수의 포지티브 페어를 동시에 고려할 수 있는 멀티레이블 구조에 적합하다 할 수 있습니다. 하지만 BC 로스를 단독으로 사용하면 Q가 충분히 채워지지 않은 학습 초기에는 수도 레이블의 품질이 낮아 학습이 불안정합니다. 그래서 논문과 같이 기존 모코의 인퍼런시 로스를 함께 사용해서 Q 초기화와 인베딩 품질을 일정 수준으로 유지합니다. 이 인퍼런시 로스는 그냥 모코에서 아까 말씀드린 유사한 거는 가깝게 아닌 거는 멀게 만들어주는 의도가 반영된 로스 펑션입니다. 이 두 개를 선형결합해서 만드는 로스 펑션을 저희 첫 번째 방법에서 최종적으로 사용하는 로스 펑션입니다. 그리고 이제 SSL이 끝나면은 파인튜닝 단계에서 이제 사전 학습이 완료된 인코드의 가중치를 프리징하고 클래시파이어를 붙여가지고 이거를 클래시파이어만 학습을 하는 것입니다. 그렇게 해서 최종적으로는 크래클과 퀴즈에 대한 실제 라벨을 활용해서 학습을 수행합니다. 저희가 멀티레이블 정보를 결합해서 학습 안정성과 성능을 모두 높이는 MLS 논문을 기반으로 이 청지능 분류 모델을 개발하였는데 백본으로는 레지노 50을 사용했습니다. 역시 본 프로젝트 역시 초기 실험에서는 레지노 50을 백본으로 하여서 MLS 구조를 재현하고 성능 비교 실험을 수행하였습니다. 그래서 저희가 간단하게 다양한 증강들을 시도해 보았는데 스펙 어그먼트를 해서 특정 시간 구간 또는 특정 주파수 구간을 랜덤하게 선택해 0 또는 평균값으로 마스킹하는 방법을 사용하기도 했고, 아니면 아까 봤던 스펙트로그램에 노이즈를 추가하거나 아니면 피치나 타임을 건드리는 방식을 사용하였습니다. 또 멜 스펙트로그램을 만드는 방법에는 이제 여러 가지 파라미터가 존재하는데 샘플링 레이트랑 아니면은 멜 필터 뱅크 개수, 프레임 사이즈, 홉 랭스 등 다양한 하이퍼 파라미터를 조정해서 멜 스펙트로그램의 해상도를 조정해 보면서 실험을 보았습니다. 백본도 저희 레즈넷 50 말고 덴스넷 아니면 CNN6, GRU 기반의 어텐션 모델들도 다 도입해가지고 비교 분석을 진행하였습니다. 그리고 클래시파이어 구조에서는 저희가 클래시파이어를 학습할 때 크래클 여부와 퀴즈 여부 두 가지에 대해서 학습을 한다 했었는데, 이거 말고 저희 ICBH 데이터에서는 그 개별 청진음에 대응하는 환자의 나이와 성별 데이터가 존재해가지고 크래클 퀴즈 여부와 나이, 성별 네 가지 데이터를 우선 처리해가지고 이들을 클래시파이어에 학습하는 방식을 시도해보기도 했습니다. 또는 아예 분류기를 두 개를 만들어가지고 첫 번째 분류기는 크래클만 예측해, 두 번째 분류기는 퀴즈만 예측해, 이렇게 별개의 레이블로 분리해서 각각 독립적으로 예측하는 방식도 사용해보기도 했고, 또 아까 말씀드린 것처럼 불균형 데이터이기 때문에 그냥 BC 로스 말고 파인튜닝 단계에서 웨이티드 BC 로스나 포콜로스 라는 펑션도 사용해보았습니다. 그리고 기존 MLS 구조를 변형해서 기존 BC 로스에서 인풋 데이터의 실제 레이블 정보를 사용하는 방식으로 변형해보면서 실험을 진행하기도 하였습니다. 하지만 첫 번째 방법은 이 베이스라인 구조에 저희가 지금까지 다양한 변경을 가했음에도 불구하고 어떤 뚜렷한 ICBH 스코어의 향상을 확인되지 않았는데요. 이는 지금 말씀드린 구조가 본래 대규모 이미지 데이터를 활용한 사전학습을 전제로 설계되었기 때문에 이 ICBHI 데이터셋과 같은 소규모 데이터에서는 별로 적합하지 않은 것으로 저희가 판단하였습니다. 네, 그래서 저희는 첫 번째 방법에서는 다양한 포지티브 페어에 관한 관계를 학습할 수 있도록 인베딩을 강화하는 방향으로 전환을 고민하였으며, 이를 바탕으로 저희는 두 번째 방법인
사이클 믹스드 멀티레벨 어텐션 모델이라는 두 번째 방법을 저희가 설계하였고 이를 제안합니다. 네, 두 번째 방법입니다. 모티베이션인데요. 지금 저희는 호흡 데이터를 기반으로 자동 분류 모델의 성능 향상을 목표로 하는데 지금 이 ICBH 데이터는 하나의 청진기만 사용하는 게 아니라 총 4가지 종류의 청진기가 사용되어서 다양한 청진기로 녹음된 데이터들이 한데에 모여 있습니다. 그래서 이 청진 데이터가 환자 개개인의 생적 차이가 있을 수밖에 없는데 또한 녹음 환경, 장비의 종류에 따른 차이도 있기 때문에 어떤 특정한 환경에 과적합되거나 아니면은 학습이 불안정해지는 문제가 생길 수 있습니다. 그래서 실제 임상 현장에서 사용되기 위해서는 높은 수준의 로버스니스가 확보되는 것을 저희가 중간에 또 캐치를 하였고요. 그리고 앞선 실험에서 기존 SSL 방식에서 사용되는 투스테이지 학습 구조, 즉 대규모 데이터셋을 기반으로 한 프리트레이닝 후 초규모 라벨링 데이터에 대한 파인튜닝하는 방식은 데이터의 양이 충분하지 않은 경우 효과적인 표현 학습이 어렵다는 명확한 한계를 갖습니다. 그래서 저희는 본 데이터의 다양성과 벅차성을 반영하면서도 소규모 의료 데이터셋에 적합한 학습 방식을 설계하고자 하였습니다. 두 번째 방법의 핵심 아이디어는 서로 다른 두 개의 샘플을 피처 단위로 혼합해서 새로운 샘플을 구성한 뒤 이 혼합된 샘플의 인베딩이 원본 두 샘플의 인베딩과 일정한 비율로 가까워지도록 학습을 유도하는 데 있습니다. 그래서 모델은 샘플 간의 구조적 유사성을 보다 잘 학습할 수 있으며 동시에 퍼터베이션에 강한 표현을 얻을 수 있습니다. 그리고 저희가 멀티레이블 특성에 맞게 두 개의 클래시파이어를 만드는 것 대신해서 클래스 스페시픽 어텐션 구조를 도입해서 크래커, 휘즈 각 클래스에 대해 더 가중치 있게 학습하도록 함으로써 더 높은 성능이 나오도록 노하였습니다. 앞서 저희가 제안한 방법처럼 지금 이 방법도 총 3가지의 논문에서 참고하여가지고 아이디어를 채택하였는데요. 첫 번째 논문은 패치믹스입니다. 멜 스펙트로그램 데이터를 일정 크기의 패치를 분할하고 이를 서로 다른 샘플 간에 혼합하는 방식을 사용한 논문인데요. 이러한 방식은 패치 단위의 다양성을 활용해서 모델이 부분적 특징에 민감하게 반응하도록 유도해서 저희 혼합 방식에 사용하였습니다. 두 번째로 사이클 가디언 논문을 저희가 참고하였는데요. 이 논문에서는 멜 스펙트로그램을 시간 단위로 분할한 후에 이 인베딩을 수행하고 이를 활용한 분류 구조를 제안합니다. 그래서 저희가 뒤에서 말씀드리겠지만 피처 레벨 믹스 아이디어와 유사한 조건을 갖게 되었습니다. 그리고 멀티레이블 어텐션 메커니즘을 제안한 논문이 있었는데요. 이 논문에서는 멀티레이블 환경에 특화된 어텐션 구조를 설계하여 각 레이블마다 동일적인 어텐션을 할당하고 학습하는 방식을 사용합니다. 그래서 저희도 이 논문에서 사용한 어텐션 기반 구조를 도입하였습니다. 그래서 3가지 논문을 참고해서 이 멀티레이블 학습 구조를 잘 반영할 수 있는 모델을 설계해보자 라고 목표를 갖게 되었고 그것이 지금 보이는 구조도입니다. 그래서 말씀드리면은 첫 번째는 각 샘플러부터 추출된 인베딩을 패치 단위로 혼합합니다. 그래서 데이터의 표현 학습에 있어 로버스니스를 확보하고자 했는데요. 그래서 호흡음을 아예 16,000Hz를 리샘플링 한 다음에 똑같이 8초로 이제 맞춰주고 서클 패딩 해주고 그 다음에 저희 이 멜 스펙트로그램을 오디오 챗으로 사전 학습된 CNN6 백본 네트워크에 통과시킵니다. 그래서 얻은 피처맵을 이제 이 피처맵을 추출하고요. 이 피처맵은 채널 차원이 512가 되고 이것은 인베딩 벡터로서의 의미를 갖습니다. 그리고 나머지 스페셜한 차원들은 시간 및 주파수 영역에서의 로컬 패치에 해당하므로 이로부터 얻어진 피처는 이제 B, 64, 512 형태로 변형되어서 각 패치 인베딩 간에 의미 있는 혼합이 가능해집니다. 그리고 이러한 패치 인베딩은 그룹 와이즈 패치 믹스 전략을 통해서 두 개의 다른 샘플의 패치를 일정 비율로 섞어 새로운 피처 레퍼레젠테이션을 생성되며 이에 따라 원본 인베딩 G1, G2와 혼합된 인베딩 G 믹스를 각각 생성할 수 있습니다. 지금 보이시는 게 이제 이거 G1 이렇게 쪼개고 G2 이렇게 쪼갤 수 있고 여기에서 이 조각조각들을 섞어가지고 새로운 믹스된 샘플을 얻었다는 뜻입니다. 이 방법은 기존의 믹스업과 유사하지만은 전체 피처가 아닌 스페셜한 구조를 가진 패치 단위로 적용되는 점에서 더 미세한 로컬 정보를 활용할 수 있습니다.
그리고 저희가 이렇게 얻은 임베딩들을 이제 클래스 스페시픽 어텐션 모듈에 태울 건데요. 기존의 글로벌 에버리징 풀림 방식은 모든 클래스에 대해서 동일한 피처를 사용하기 때문에 클래스별로 서로 다른 위치에 존재하는 특징들을 정확히 구별하기 어렵다는 한계를 가집니다. 그래서 각 클래스마다 독립적인 어텐션 웨이트를 학습하고 이를 통해 패치 임베딩에 대해서 클래스별 어텐션을 적용합니다. 이렇게 얻어진 각 클래스별 어텐션 피처가 최종적으로는 클래스 어그노스틱한 글로벌 피처와 레지듀얼한 구조로 결합되게 됩니다. 그래서 아래와 같이 피처 벡터가 선형결합으로 표현되는데요. 이러한 구조는 각 클래스별 특징을 독립적으로 강조할 수 있을 뿐만 아니라 패치 레벨의 구체적인 정보에 기반하여 더욱 풍부하고 구별력 있는 표현을 형성합니다. 최종적으로는 저희가 이 BC 로스 그리고 앞에서 믹스 컨트레스트 로스라는 것을 만들어서 이 두 가지 선형결합한 형태로 로스 펑션을 구성하였습니다. 시간이 없으니까 빠르게 말씀드리면은 똑같이 저희도 이 모델에 대해서 실험을 진행하였는데 데이터 전처리, 어그멘테이션도 다양하게 해보고 백본도 적은 시간 내에 CNN6, GRU 같이 이제 해볼 수 있는 백본 모델들을 바꿔가면서 실험해 보았고요. 최종적으로는 저희가 초기에는 40점대 중후반의 점수를 얻었었는데 최종적으로 만들어진 모델은 55.04점 S코어를 얻었습니다. 여기 자세히 보시면은 민감도는 39.85점 그리고 특이도는 70.23점으로 표현되는 것을 확인할 수 있습니다. 그래서 이런 피처 레벨 믹싱과 레이블 스페시픽 어텐션 구조가 일정 수준의 표현 개선 효과를 가질 수 있음을 보여주는 결과를 해석할 수 있습니다. 저희 프로젝트 시작점에 대해 말씀드리겠습니다. 기존 연구들은 보스라는 클래스의 복합적인 특성들을 충분히 고려하지 못했는데요. 그래서 저희는 이러한 점을 보완하기 위해 청지능 분류 문제를 멀티레이블 기반 분류 문제로 재정의하고 이에 적합한 청지능 표현학습 구조를 설계하고자 하였습니다. 하지만 한계점도 있었는데요. 첫 번째로 본 프로젝트에서 사용한 ICBH 2017 데이터셋은 크기가 작기도 하고 다양성이 제한되기 때문에 이제 SSL 기반 방식을 적용하기에는 무리가 있었습니다. 그래서 데이터를 더 추가하지 않고서는 이 데이터만으로는 모델 구조 개선이 어려웠고요. 두 번째로 크래클과 휘즈는 비교적 뚜렷한 음향적 특징을 가집니다. 하지만 노멀 클래스는 어떤 명확한 청각적 특징이 없기 때문에 모델이 이상한 어떤 소리의 특징이 없다 라는 그런 피처를 효과적으로 학습하지 못했을 가능성이 있습니다. 그래서 이게 멀티레이블 학습 구조에서 노멀 클래스의 표현이 약화되는 원인 중 하나로 작용했을 수 있고 나아가 이러한 문제는 크래클 및 휘즈에 대한 스레시홀드 설정의 적절성에 대한 의문으로 확장될 수 있습니다. 향후 연구에서는 클래스별 스레시홀드 조정, 그리고 어댑티브 디시전 방식 또는 노멀 클래스 특화된 원 클래스 구조의 도입이 필요하며 이는 실제 의료 환경에서의 모델 실용성을 높이기 위한 중요한 우선 방향이 될 수 있을 것입니다. 그리고 저희 청지능 기반 진단 결과 정량화는 기존에 의존해온 청진 의사의 경험이나 직관에 따른 해석 편차를 드리고 진단의 일관성을 확보하는 데 기여할 수 있습니다. 이를 통해 딥러닝 기반 자동 진단 시스템은 의료진의 주관적 판단을 보완하는 도구로서 활용될 수 있으며 궁극적으로는 원격 진료 환경에서의 호흡기 질환 선별, 조기 이상 탐지, 진단 보도 시스템 등 다양한 의료 응용 분야로서의 확장이 가능합니다. 그리고 이러한 기술은 특히 의료 접근성의 낮은 환경에서 유용하게 활용 가능하며 진단 효율성과 정확도를 동시에 향상시킬 수 있는 기반이 될 수 있습니다. 네, 이상으로 저희가 지금까지 6개월 동안 진행하였던 멀티레이블 long sound classification based on self-supervised learning 이라는 프로젝트의 발표를 마치겠습니다. 감사합니다.